এই সেরা, ইতান বিতান করস কেনে? হেনে বইয়া থাকস না। লক্ষ্য করো, ও বা চাও, যে ঘরো বেটায় নমাজ পড়ইন, বেটিয়ে নমাজ পড়ইন, ই ঘরর কুটি কুটি বাইচ্চাইন্তে নমাজ পড়ে নি? আর যে ঘরো সোনা বন্ধুর গান, ই ঘরর হুরুতাইন্তে খালি আঙ্গুল বাজায়। কয়, "আইলায় না রে বন্ধু, খাইলায় না।" আর খালি কয়, "My dear friend, the long time no send any call." ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, পরিবেশ অইলো আসল, ঠিক নি না? ঠিক নায়? লক্ষ্য করো, অউ পাড়ার এক ছেলে, ছেলে বেশি পাস, কিতা পাস? নাম তার সলিমুল্লাহ। নাম কি? কিতা পাস? বেশি পাস। আর হউ এলাকার একজন, একটা মেয়ে, বেশি পাস, মেয়ের নাম বানেসা, মেয়ের নাম, ফুয়ার নাম সলিমুল্লাহ, দুইগু কিতা পাস? অনে অকল মুরব্বি অকলে কইন, দুইগু যখন বেশি পাস, তে বিয়া অই যাউকগি। মাশাআল্লাহ, লেটার আইছে, আইয়ুগা। ঠিক না, ঠিক না? অখন অকল মুরব্বি অকলর কথা মতো। জি অয়। লন্ডন প্রবাসী এটা 2000 দিছে। আমিনুর রহমান। আচ্ছা। লন্ডন প্রবাসী 2000 টাকা দিছে। লন্ডন প্রবাসী ইমন 2000 টাকা দিছে। মাশাআল্লাহ। মিয়া সাহেব বসতেছে। মাশাআল্লাহ, বুকা। লন্ডন প্রবাসী আমিনুর রহমান দিছইন 2000 টাকা। এরপরে লন্ডন প্রবাসী ইমন আহমদ, তাইন দিছইন 2000 টাকা। আর, হ্যাঁ? অপু ভাই দিছইন চাইর বস্তা সিমেন্ট। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা তুমি দান করো। আল্লাহ তুমার গাইবি ভান্ডার থাকি সাহায্য করো, লেখো আমিন। লক্ষ্য করো। জি অয়। এখন এলাকার মানষে কইন দুইগু যখন বেশি পাস, অই যাউক দোনো বিয়া, হকলর পরামর্শ বিয়া অইছে, খুশি না বেজার? কাপড় লাগতো না, খুশি না বেজার? খুশি। যখন জামাইবো বিয়া শাদি অওয়ার পরে বইছইন, রাত্রে গপসপ চলছে, বানেসায় কয়, "আমি তুমারে সলিমুল্লাহ ডাকমু।" সলিমুল্লায় কয়, "আমি তুমার, I am your husband, আমি তোর স্বামী, তুই আমারে সলিমুল্লাহ কেনে ডাকতে?" বুলে, "আমি নু বেশি পাস।" "আইচ্ছা, তুই যখন বেশি পাস সলিমুল্লাহ ডাকতে, আমি তোরে কিতা সাহেবানি ডাকতাম নি?" বুলে, "তুমি ডাকি দিও বানেসা।" সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা, মানুষ ভয়ে ডরাইয়া মাতে না, বাবা তারা বেশি পাস, নাম ধরি নাম ধরি ডাকে। ঠিক না, ঠিক না? বছর দুই বছর, 1.5 বছর বাদে ছেলে একটা আরো 2-3 বছর বড় অইছে নানি, ডাকতো নানি আব্বা, ডাকে সলিমুল্লাহ। তার বাপ বাজার থাকি আইলে দৌড়িয়া যায়, "ও সলিমুল্লাহ, মিঠাই আনছো?" লু। তার মারে গিয়া কয়, "বানেসা বাদ দেও।" অনে হে সলিমুল্লাহ বানেসা ডাকে, লাঠি একটা লইয়া একলা একলা খেলে, আর খালি কয়, "সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা।" বুঝছি নি? আরো দিন মাঘ মাস, বানেসা কয়েক মহিলা লইয়া বইছইন, সকালে চা খাইরা। কুয়াই থাকি ফুয়া দৌড়িয়া আইছে, এ কয়, "বানেসা গো, ভাত দেও।" বেটিন্তে কইন, "অউ কেগু?" "কইও না গো বইন, মাইলনর অগু অইছে, আব্বা আম্মা ডাকে না।" তারা কয়, "তোরা নু গো বইন বেশি পাস, আমরা অইলাম মূর্খ পাস। আমরার হুরুতে আব্বা আম্মা না ডাকিয়া জান বাঁচাইতো পারতো নায়।" বানেসার শরম বেশি অইছে না কম? বেশি। আজকে রায় বানেসা সলিমুল্লাহ মিটিংগো বইছইন। কইন, "মান ইজ্জত গেলো, ফুয়া এগু অইয়া ডাকে সলিমুল্লাহ বানেসা।" সলিমুল্লায় কয়, "কিতা করমু, তুই ডাকছস সলিমুল্লাহ, আমি ডাকছি বানেসা, ওইটাই হিকছে।" বানেসা কয়, "হুনো, এরে আব্বা আম্মা ডাকাইতে অইলে ভুল সংশোধন করতাম অইবো। বুলে, "কিলা কও চাই?" বুলে, "কালকু থাকি তুমি আমারে আম্মা ডাকবায়, আমি তুমারে আব্বা ডাকমু।" অইছে নি? বুঝছো নি? আমার মা বইন অকল সতর্ক সাবধান থাকো, নমাজ পড়ো। কই যায়? খালি আইন আর যাইন কত বাদে কিতা বিষয়? মাশাআল্লাহ। আর লম্বা করার দরকার নাই। মাশাআল্লাহ, মহফিল আমরার ভর্তি মানুষ। একদল আছইন সৈয়দ আলী চক্করো। হউ তো খালি আকিজ বিড়ি, বাবুল বিড়ি খাইন আর আলী সৈয়দ আলী চক্কর দেইন। এগুর বদনায় আর গুই গাইতরা। ঠিক না, ঠিক নায়? ভাই বন্ধুরা আমার,